ผู้ช่วย ผู้ช่วย ครับ แล้วแต่กา ฮะ แล้วละ แล้วละ โอ้ พ่อ ไอ้มาใส่ทองใส่แต๊ใส่หว่า แล้วจะบ่ไปประชุมกา ป้า ป้า แม่หลวง เสร็จพอดีป้า โอ้โห โห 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 จะไปบอกว่าจะใส่ทองหมดนี่น่ะ ไปประชุมอะ ก็แม่นนะกา ป้าแม่หลวง ป้า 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 ไป ป้า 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 เปิ้นประชุมกำนันผู้ใหญ่บ้าน บ่ใจ้ไปประชุมนักธุรกิจโลก ใส่อี้ล้ำเหลือ โอ้ แม่หลวง ก็ใส่จะเอียกอะ เปิ้นจะได้ฮู้ ป้า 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 เข้าใจ๋ไปโว้ยๆ อะ ถอดออก ถ้าจะไปก็ถอดออกก่อน หัว โอ้ บ่าถอด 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 ป้า ป้า เข้าใจ๋ไป บ่าถอด บ่าถอด บ่าถอดกับบ่าถ้าไป อยู่บ้านเนี่ย อู้บ่ฮู้เรื่อง โอ้ หัว ใผจะไป ไปตวย ไปตวยหมดสักโข แล้วแต่ใส่ว่า แม่หลวง โอ้ บ่ต้องไป อยู่บ้านนี่ โอ้ ขานล่ำ แม่หลวง แม่หลวง ลุงปาน ลุงปานอยู่ก่อเจ้า ลุงปาน มีตังใดเหีย ครับ ลุงปาน สวัสดีเจ้า สวัสดีครับ โอ้ ว่าจะมาจวนลุงปานไปประชุมตวยแม่หลวงแตนผู้ช่วยอะ จะจวนลุงปานไปไหนหมอ ก็แม่หลวงอะ จะจวนลุงอะไปประชุมแตนผู้ช่วยนะกา โห แล้วผู้ช่วยเหรอแม่หลวง ช่วยมันไปกา ลุงเห็นมันแต่งตั๋วท่าแม่หลวงนะตั้งแต่เจ๊าละ มันก็จะไปอยู่ แต่แม่หลวงเนี่ยบ่หื้อมันไป เป๋นอะหยังก็บ่ฮู้ ขี้เข้าก็ว่าได้บ่ฮู้ ขนทองมาใส่เต็มเนื้อเต็มตั๋ว อื้อ ลุง ใผจะไปไปตวยหั้น กั๋วโดนปล้น หื้อไปตวยเหรอ แม่หลวง ผู้ช่วยมันจะใส่หยังน่ะ ก็ป่อยมันใส่ไปเต๊อะ เอ็นดูมัน ถ้าใจ๋มาเป๋นเจ้าของ สาวไว้ทองรับรองว่าชัวร์ สวัสดีค่ะ กระดังงาล้น ครับผม นี่ใช่บ้านแม่หลวงนีหรือเปล่าคะ อ๋อ แม่นละครับ บ้านหลังเนี้ยบ้านแม่หลวงนีครับ เยียะใดกา พอดีว่าฉันจะมาติดต่อผู้จัดการวงดนตรีของแม่หลวงนีอะค่ะ อ๋อ ครับผม ติดต่อไปงานหยังครับ งานทำบุญขึ้นบ้านใหม่ค่ะ งานทำบุญขึ้นบ้านใหม่เนาะ ได้ครับ ได้ครับ แล้วผู้จัดการ ครับ ผู้จัดการ ใช่ผู้จัดการใช่ไหมคะ สวัสดีค่ะ เจ้า ผู้จัดการคะ พอดีว่าฉันจะจ้างวงดนตรีของแม่หลวงนี ไปเล่นงานทำบุญขึ้นบ้านใหม่อะค่ะ อ๋อ วันที่ 15 เดือนหน้าว่างไหมคะ ผู้ช่วย ตั๋วมาอู้กับเปิ้นน่ะ ตั๋วก็อู้กับเปิ้นไปแหละ คุณผู้จัดการ นี่ นี่ มาใส่เสียงนี่ อ่ะ มีกี่อัน มีกี่อัน หมอ นี่ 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 มีกี่อัน ใส่เสียง เอามาใส่เสียงกะหมอ บอกหมอกกะหมอ เนี่ย แจมเป๋นหมอกแดนเซอร์บ่ได้ ยกมือไหว้มัน หาว่าเป๋นผู้จัดการวงอีกกะ บอกหมอกหมอ ใส่เสียง ใส่เต็มๆ นี่ กำนี้จะได้ฮู้ว่าใผกั๋นแน่ตี้เป๋นผู้จัดการวง นี่ มีกี่วง อันนี้ใส่เสียง ใส่เข้าไป นี่ นี่แหม เอา ใส่ พอละ พอละ จะว่าไปหั้น ใผเป๋นผู้จัดการแหมกำนี้ นี่ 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 กำนี้บอกหมอกมันพอ อ้อ ก๋านกับผู้จัดการ อุ๊ย นี่แต่เจ๊าอะ มีลูกค้าลุง มาติดต่อ เฮาจะได้ไปงานกั๋นแล้วเนาะ เออ ได้กั๋นนะแจม แม่น เปิ้นจะจ้างเฮาไปเล่นอันหยังก่อ งานขึ้นเฮือนใหม่แน่ อ้าว งานเข้าละกำนี้นะ ได้งานแล้ว นี่ แล้วมีเรื่องจะเล่าหื้อฟัง แล้วผมก็เปิ้นมาติดต่อใผ มาถามติดต่องาน ถามคิวตี้เจ้าพี่ เออ ถามว่าเจ้าเป๋นผู้จัดการวงอี้หว่าลุง เอ้า แล้วผู้ช่วยเหรอ ผู้ช่วยก็เป๋นอะ เออ อะ เออ อะ ไอ้นะครับ ก็บอก โอ้ ต๋ายสักกำอะ เป๋นตี้อาย โอ้โห ธัมโมสังโฆ ผู้ช่วย อะหยังใส่ทองอำล้ำเหลือนั่น บ่กั๋วกั๋นน่ะ ใส่นักๆ ใส่เสี้ยงๆ ลุง กำเนี่ยเปิ้นจะได้ฮู้ว่าใผกั๋นแน่ ตี้เป๋นผู้จัดก๋านวงดนตรีแม่หลวงนี ใผจะได้คิวบ่ได้คิวอะ ก็ขึ้นอยู่กับผู้ช่วยคนเดียวเต้าอั้น โอ้ย เป๋นว่าโขดอี้เต๊อะเนาะ ตี้ลูกก๊าตั้งกู้ปี๋เป๋นผู้จัดก๋านวงอะ ผู้ช่วยโขดแต๊ก่านี่ ฮะ เออ อั้นล้ำเหลือ ผู้ช่วยใก้ ผู้จัดก๋านวงดนตรีแม่หลวงนี ธัมโม โอ้ แม่หลวง ก็เป๋นดีเอ็นดูมันเหมือนกั๋นนะ ผู้ช่วยใก้น่ะ ผ่อฮะ ไปตางใดน่ะ บ่มีใผฮ้องเป๋นผู้จัดก๋านสักคนเลยนะ ลุงเหย ว่าจะไปถือสาหาความกับคนอย่างปะล้ำปะเหลือ ใผตี้ไหนมันจะมาฮู้กับเฮากู้สิ่งกู้อย่าง มันบ่มีในโลกใบนี้อะ เออ มันก็แต๊นะแม่หลวงเนาะ ก็มันมีปากก่าลุง มันยังมาบอกเปิ้นว่าผมเนี่ยเป๋นผู้จัดก๋านวงดนตรี ถ้ามันใค่หื้อเปิ้นฮู้อะ ดักจื้อคือหยังหั้น ฮะ มันเป๋นเรื่องเป๋นราวขนาดนี้หยัง รำคาญแต๊น่ะ คนปากนักเนี่ย อ๋อ อันแม่หลวงก็จะไปประชุมคนเดียวแล้วนะลุง สวัสดีเจ้า ครับ สวัสดีครับแม่หลวง บ้านหลังนี้แหละพี่ นี่เลย เดี๋ยว เดี๋ยวนะส้ม เราจะเอาวงนี้ไปเล่นจริงๆ เหรอ เอ้า ทำไมล่ะ ชาวบ้านก็ชอบกันดีนี่ ถ้าวงนี้ไปเล่นที่บ้านเรานะ พ่อกับแม่ ญาติพี่น้องของพี่จะได้มีความสุขไงคะ แต่ส้มดูสภาพบ้านสิ แม่หลวงอะ ไปที่ไหนก็เห็นแต่ใส่เสื้อตัวเดิมๆ แล้วแบบเนี้ยงานมันจะออกมาดีได้ไงอะส้ม บ่เป๋นหยังเจ้า ไปปรึกษากั๋นก่อนก็ได้ แล้วก่อยมาแหมใหม่นะเจ้า ปิ๊กไปปรึกษากั๋นหื้อดีก่อนก็ได้เจ้า เนาะ แม่หลวงอยากหื้อคนตี้มาจ้างงานเฮาอะ ได้งานไปแล้ว แล้วก็มีความสุข บ่ใจ้มาผิดหัวกั๋น แล้วบ่ม่วนใจ๋กั๋นทีหลัง อย่างเอี้ยแม่หลวงก็บ่เอาเจ้า นี่ พี่เห็นไหมว่าแม่หลวงโกรธใหญ่แล้วเนี่ย โอ้ บ่โขด บ่โขดเจ้า เรื่องเต้าอี้บ่ได้ บ่โขด แม่หลวงบ่โขด แม่หลวงเข้าใจ๋ก่ะ แม่หลวงคะ ยังไงหนูก็ขอโทษแทนแฟนหนูด้วยนะคะ บ่เป๋นหยังเจ้า บ่ถ้ากึ๊ดนัก ของอย่างอี้มันเรื่องธรรมดาเนาะ แม่หลวงเข้าใจ๋ก่ะ ถ้าพร้อมเมื่อใดก็ปิ๊กมาใหม่ได้ หรือว่าจะโทรมาก็ได้เน่อ เออ มีเบอร์โทรแล้วเดี่ย มีแล้วค่ะ เออ เจ้า ไปอู้กั๋นเหียก่อนเน่อ เอาตี้สบายใจ๋ตึงสองฝ่ายนะเนาะ ค่ะ ขอบคุณมากนะคะแม่หลวง เจ้า พวกหนูขอตัวก่อนนะคะ เจ้า ต๋ามสบายเจ้า ไปพี่กลับ โอ้ ธัมโม หั้น แม่หลวง ผ่อมันว่าหั้นเนาะ ใผกึ๊ดว่าแม่หลวงเนี่ย ใส่ก้าเสื้อม่อฮ่อมตั๋วเดียว แล้วแม่หลวงอะ บ่มีศักยภาพอี้เนาะ อ้า ธัมโมเต๊อะ แต๊ก่ะแม่หลวง เนี่ย ผ่อเนี่ย ผ่อชุดแดนเซอร์เหียก่อน กระโปรงนี่นะ ยาวมอกใด ผ่อลอ เจ้าเนี่ย เบรกบ่แป๊ะ ผ่อเนี่ย นักเมียต๋าย แม่หลวง ว่าแต่ว่าดีนะ จะไปโขดหื้อลุงเน่อ ลุงเห็นแม่หลวงน่ะไปตี้ไหนเนี่ย ใส่เสื้อตั๋วเนี้ยตั๋วเดียวอะ แม่หลวงยังบ่เปลี่ยนแถมพ่อง เปลี่ยนอะหยังลุง ตึงบ่เปลี่ยน อ๋อ โห เป๋นว่าแม่หลวงซื้อเสื้อแบบเดียวกั๋นหมดเลยก่ะนี่ ธัมโม ลุงก็นึกว่าแม่หลวงมีเสื้อตั๋วเดียว เนี่ยลุง แม่หลวงอะ บ่ได้มีเสื้อผืนเดียวเน่อ แม่หลวงเปิ้นมีเสื้อหลายผืน แต่เป๋นแบบเดียวกั๋นเนี่ย โอ้ ไกด์เนี่ยฮู้ดี ว่าไกด์เนี่ยเป๋นผู้จัดก๋านแม่หลวง แล้วไกด์เป๋นคนซื้อหื้อแม่หลวงใส่เอง นาทียังอี้อะ ยังอู้ได้ แล้วเวลาเปิ้นมาถามหาผู้จัดก๋านวงอะ ยังบ่บอกเปิ้นว่าไกด์เนี่ยเป๋นผู้จัดก๋านวง มาแป๋งโขดแป๋งเกียด แล้วขนทองมาใส่อวดเปิ้นอะหยัง แม่หลวงอะ ก็มันแต๊ลอ หันเฮานะ ใส่เตี่ยวสะดอ บ่สนใจ๋เฮา บ่ากองปี้เจมส์นะ แต่งตั๋วดีมา ฮ้องปี้เจมส์ผู้จัดก๋านอี้หว่า อุ๊ย อั้นน่ะ อั้นบ่ ฮะ ผู้ช่วย ใผจะกึ๊ดอย่างใดกับเฮาอะ จ้างเขาเต๊อะ บ่ต้องไปสนใจ๋ เฮาเนี่ยจะต้องฮู้ตั๋วเฮาตี้สุดว่าเฮาเนี่ยเป๋นคนอย่างใด ฮู้ก่อ แม่หลวง ลุงขอโต้ษแม่หลวงแต๊ๆ เน่อ ตี้ลุงเนี่ยเข้าใจ๋แม่หลวงผิดมาตลอดน่ะ ลุงก็กึ๊ดว่าแม่หลวงหนีเนี่ยมีเสื้ออยู่ตั๋วเดียว ลุงขอโต้ษแม่หลวงเน่อ บ่เป๋นหยังเจ้าลุง แม่หลวง แล้วอะหยังแม่หลวงยังบ่เปลี่ยนแบบหรือว่าเปลี่ยนสีเสื้อพ่องอะ โอ้ บ่เอาแล้วน้องแจม ขี้คร้านกึ๊ด ตั๋วกึ๊ดผ่อลอ ลูกเจ้ามา หยิบกระโปรงมา เอ๊ะ จะใส่กู้เสื้อผืนใดดีฮะ เอ้า ผืนนี้ก็บ่เข้า ชุดนี้ก็บ่เปิง อันนี้ใส่ซ้ำไปแล้ว กว่าจะถ่ายผ้าเสร็จอะ ไป 2-3 ชั่วโมง โอ้ ธัมโมสังโฆ แม่หลวงว่าเอาเวลาของแม่หลวงนี่น่ะ ไปกึ๊ดฮิกึ๊ดสร้าง กึ๊ดทำอย่างอื่นดีกว่า ใผจะไปเหมือนปี้แจมล่ะ แต่งตั๋วจะได้บ่าเตื้อ เสื้อผ้านะ เต็มตู้หั้น ล้นตู้เอามานะ แขวน บ่กุ้มบ่มีตี้แขวนนะ ธัมโมสังโฆ ตั๋วอันล้ำเหลือแล้วยังมาโจม บ่มีผ้าบ่มีครัวใส่ เออ หมู แต๊ก่าน้องแจม ผู้ช่วยอะ ก็แต๊แล้ว บ่มีตี้แขวนนะ สองห้องสามห้องน่ะ ไว้กุ้มหั้นน่ะ ปอ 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 ยั้ง ยั้งก่อน ผิดหัวกั๋น เฮ้ย